안녕하세요. 오늘은 아두이노와 중력 가속도 센서 그리고 LED 스피커를 가지고 흔들림이나 진동을 감지했을 때 스피커에서 사이렌 소리가 울리고 LED가 깜빡깜빡 빛나는 회로 실험을 해보도록 하겠습니다. 우선 준비물로는 아두이노 나노보드, 그리고 회로를 좀 쉽게 만들 수 있는 브레드보드, 그리고 소리가 나는 스피커, 그리고 LED 저항, 그리고 가속도 센서입니다. 브레드보드 위에 아두이노 나노보드를 꽂아 주시는데, 우선 꽂아 주실 때는 회로를 만들 수 있게 간격을 잘 만들어 줘야 됩니다. 그래서 영상처럼 디지털 포트가 많이 있는 부분에는 세 줄이 남도록, 그리고 아날로그 포트 쪽에는 위에 2줄이 남도록, 그리고 왼쪽에 모서리 쪽에 핀들이 맨 끝에 닿도록, 이렇게 영상 보시면 이렇게 연결해 주시면 회로 연결이 쉽습니다. 다음으로 만든 코드에 따라서 다를 수 있는데, 이번 실험 같은 경우는 아날로그 4번을 SDA, 아날로그 5번을 SCL로 정해서 코딩했습니다. 그래서 이렇게 연결해 주시면 됩니다. 자세히 보여드릴게요. 자, 그 다음으로 저항을 연결할 텐데, 저항을 연결하는 이유는 사용하는 LED의 동작 전압이 5V에서는 망가질 수 있기 때문에 저항을 사용하는 겁니다. 저항의 한쪽은 GND 그라운드로 끼우시면 되고, 나머지 한쪽은 브레드보드 맨 끝 쪽에 연결해 주세요. 자, 이렇게 연결하시고, LED의 긴 다리 플러스, 짧은 다리가 마이너스인데요. 짧은 다리 쪽이 저항의 한쪽 끝과 연결되도록 하시고, 그리고 나머지 긴 다리는 D12, 디지털 포트 12번에 꽂으실 수 있게 합니다. 코딩을 어떻게 하느냐에 따라서 포트는 달라질 수 있는데, 지금 만든 코드 같은 경우는 디지털 12번 포트에 LED를 사용하도록 코딩했습니다. 그 다음으로 소리가 나는 스피커인데요. 스피커는 극성을 크게 구분하지 않으셔도 되고요. 출력이 어차피 모노이기 때문에 스피커의 다리 한쪽은 그라운드 GND, 나머지 다리 한쪽은 디지털 4번 포트에 연결하시면 됩니다. 이렇게 해서 연결을 했고요. 회로는 이게 완성이고요. 만든 코드를 업로드하기 위해서 데이터 케이블, 전원 데이터 케이블을 한쪽을 연결하고 나머지 한쪽은 컴퓨터에 연결하겠습니다. 자, 코드를 업로드 할게요. 미리 짠 코드인데요. 업로드 버튼 누르면 업로딩이 완료가 될 때까지 기다리고요. 완료가 된 다음에는
사이렌 소리가 울렸죠? 자, 흔들어 볼게요. 자, 이렇게 흔들면 LED가 깜빡거리면서 스피커에서는 사이렌 소리가 납니다. 자, 업로드가 된 이후에는 PC와의 연결은 제거해 주시면 되고, 나머지 전원은 이와 같이 보조 배터리를 연결하시면 보조 배터리의 용량에 따라서 오래 사용하실 수도 있는데, 부피가 크니까 보통의 보조 배터리들은 간단한 실험을 위해서 이러한 작은 고볼트 전지를 사용하셔도 좋습니다. 근데 USB 전원에 비해서 오래 가진 않아요. 자, 건전지 홀더에 스냅 끼우고, 여기에서 보시면 빨간색 선이 VCC, 검정색 선이 GND. 근데 아두이노에서는 볼티지 인, V인에 연결해 주시면 됩니다. 아두이노에서 보셨을 때 지금 나노 기준에서는 GND VIN이 볼티지 인이 같이 붙어 있어요. 그래서 이 부분만 빨간색 선이 오른쪽으로 가도록 신경 써서 연결해 주시면 됩니다. 자, 회로는 완성이 됐고요. 완성된 회로를 지진 경보기 키트 전개도에 적용을 한다면 전개도 안에 이렇게 넣어 주시면 됩니다.